অইলো গিয়া এই যে সুন্দরী মহিলা দেখতা পাররা, তাইন অইলা গিয়া চাইর সন্তানর জননী। আর এই যে লাল গেঞ্জি দেখতা পাররাম, এই লাল গেঞ্জিওয়ালার লগে কিন্তু প্রায় 4 মাস ধরি অবৈধভাবে সংসার করা, এইলাখান একটা দাবি। এই সেই গাড়ি, যে গাড়িতে এই মুহূর্তে লইয়া যাওয়া অর। আমার ওয়াইফ রাইখা বিদেশ গেছে, আমার বাড়িতে রাইখা। আরোজনে লইয়া যাওয়ার পথে কিন্তু এর মাঝে খুব মারামারি, হাতাহাতি চলের। ইতিমধ্যে দেখতাম পারাম চাইরটা জননীর সন্তান তাইনরে কিন্তু পরকীয়ার টানে কিন্তু আনা অইছে। আমরা সরাসরি দেখাইবার চেষ্টা করাম। টোটালি কিন্তু একটা বিশৃঙ্খলা দেখতাম পারাম। বহুত খাইছো, বহুত খাইছো। টাকা পয়সা যত আছে, 16-17 লক্ষ টাকা আমার ভাইয়ের টাকাডি তারা নি এই মহিলা মারি দিছে, ছোট ছোট বাচ্চাইন ফালাইয়ার। আমরা বিচার চাই আপনাগো কাছে, মাননীয় প্রধানমন্ত্রীর কাছে। আমার ভাই আজ অসহায় হয়ে গেছে আপনাগো কাছে। আপনারা এটার বিচার আপনারা করবেন, আপনাগো কাছে চাই আমরা বিচার। গিয়ে করি, সে মনে করেন বিকাশে টাকা আনতো, তার মা বাবা এটার লগে জড়িত আছে, তার ভাইয়েরাও এটার লগে জড়িত আছে। মামলা দিতেছে, বুঝছেন নি? তারা মানে টাকা পয়সা 16 লক্ষ টাকা ভাইয়ের কাছে নিছে, মিথ্যা মামলা নিয়া তারা ওই রকম সোনা 2.5 ভরি সোনা তারা নিছে। আপনার ভাই নি, তাইন এখন? জি, আমার আপন ভাই, জি। তো তানর ওয়াইফ কে লইয়া আইছিল? তানর ওয়াইফ আরো বেটা আনছে। আরো বেটা লইয়া আইছে? জি। এগু কিতা পরকীয়া আগতনে চলে না তার? যে 4 মাস হইছে বিয়া হইছে। আমরা চাই ভাইয়ের বউ নিতাম, আর টাকা পয়সা যা নিছে রেডি আমরা ফিরত চাই। আপনার ভাইর বউর বাড়ি কোন জায়গা? কুমিল্লা দেবিদ্বার। কুমিল্লা দেবিদ্বার। জি। আচ্ছা, তো এখন তো সিলেটে তখন নাই নি? আর কোন জায়গা তারা লইয়া যাওয়ার? ওই 13 রতন। 13 রতন লইয়া যাওয়ার? জি। পুলিশ প্রশাসন আইছেন নি? জি। আর বেটার বউ আইলিছে আর বেটার বাগাইয়া। ও মাইর চলের ভাই, বুঝছেন নি? আর বেটার বউ কুমিল্লা থেকে বেটা বিদেশও আছিল অত বছর, অত বছর ধরে আইছে বেটা বিদেশ, আই বউ পায় না। ও সত্তর দোকান, কোনো কাম করে বেটায়, আপনার যে হোটেলর মালিক, যে দোকানদার, বাবুর্চি, ওকে বাগাই লইয়া আইছে, অন্য কাম করছে বেটায়। ও মাইর চলে এখন দিছি তুলিয়া তারা গাড়ি জামাইবো, সব দিছি তুলিয়া গাড়িত, যে লইয়া এখন দেখি যা, তা কই বিচার দেখে, তা দিতে হয়। দুই স্বামী একলগে আছইন, দুই জামাই একলগে, বউ একলগে আছইন। তারা এখন কই গেছে? তারা গেছে না, এখন তো তাহলে যদি ফাঁড়ি দিয়ে লইয়া, ফাঁড়ি জয়। মানে তারা জয়, কই গেছে? জয়, তারা জয়, তারা আমরা এখন। আচ্ছা, এটা একটা সমাধান। অরিজিনাল জামাই কে, অরিজিনাল বউ কে, আমরা এখন দেখমু, ডকুমেন্ট দেখমু, ডকুমেন্ট দেখিয়া আমরা জয় যাইমু আমরা। কোথায় তারা? কোতোয়ালি তারা। জয়, জয়। আমরা যাই।